기독교 한국침례회 전북지역 36개 교회가 속한 전북지방회가 전주 꿈사랑교회에서 재직 세미나를 진행했습니다. 지방에 소속 교회 200명이 넘는 재직이 참석한 가운데 전북지방회 회장 양탁연 목사는 성도의 기본 의무를 다해 지방에 소속 모든 교회들이 하나님의 축복을 마음껏 누리길 바란다고 인사말을 전했습니다. 이어 세미나에서는 하늘비전교회 원로 목사이며 기독교 한국침례회 총회장을 지낸 오관성 목사가 강사로 나와 성도의 의무와 축복이라는 주제로 말씀을 전했습니다.